డిస్కస్ చేద్దాం అనుకుంటున్నాను. ఫస్ట్ అంటే సీజన్ చేంజింగ్ అంటే ఆ చేంజింగ్ లో చాలా డిస్కంఫర్ట్నెస్ అనేది ఉంటుంది. ఆ డిస్కంఫర్ట్నెస్ అనేది మనకు పిల్లల్లో ఎక్కువగా ఉంటుంది అనమాట. ఇప్పుడు ఈ జూలై ఆగస్ట్ మంత్ లో మనకి సన్ కూడా అంటే ఆర్బిట్ చేంజ్ అవుతున్నారు. అంటే ఉత్తరాయణం నుంచి దక్షిణాయనంలోకి ఎంటర్ అవ్వటం వల్ల క్లైమేట్ అనేది చాలా కోల్డ్ గా ఉంటుంది. అందువల్ల ఏమవుతుందంటే చలి కూడా ఎక్కువగా ఉంటుంది. ఈ టైంలో ఇన్ఫెక్షన్స్ కి ఎక్కువ అవకాశం అన్నమాట. అంటే ఇన్ఫెక్షన్ వచ్చేకి చాలా ఎక్కువ అవకాశము. ఏంటి అంటే ఈ షిఫ్టింగ్ వల్ల, అంటే ఈ సన్ షిఫ్టింగ్ వల్ల ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ వీక్ గా ఉన్న వాళ్ళందరికీ కాఫ్, కోల్డ్, సైనస్, టాన్సిల్స్, తర్వాత ఆస్తమా ఇవన్నీ ట్రిగ్గర్ అవుతూ ఉంటాయి. టుడే అంటే కామన్ గా మనం పిల్లల్లో అబ్జర్వ్ చేసేది కూడా అంటే ఏదైనా ప్రాబ్లం ఉంది అంటే వాళ్ళ వచ్చే ఫీవర్, కాఫ్, కోల్డ్, కాన్స్టిపేషన్ మెయిన్ ఇవే అనమాట. ప్రతి అంటే 1 to 12 years అబోవ్ ఏజ్ టీనేజ్ పిల్లల్లో కూడా ఈ ప్రాబ్లమ్స్ తో ఎక్కువ సఫర్ అవుతుంటారు. ఈ టాపిక్ గురించి డిస్కస్ చేద్దాం అనుకుంటున్నాను నేను. ఫస్ట్ ఆఫ్ ఆల్ అంటే ఈ క్లైమాటిక్ కండిషన్స్, ఇప్పుడు క్లైమాటిక్ కండిషన్స్ వల్ల ఏమవుతుందంటే పిల్లలు చాలా ఇరిటేటింగ్ గా ఉంటారు. ఆ టైంలో వాళ్ళకి ఆకలి ఉండదు, ఏమి తినలేరు, తర్వాత లో ఎనర్జీ ఉంటుంది. మోస్ట్లీ అంటే డిస్కంఫర్ట్నెస్ గా ఉంటారు కాబట్టి ఎక్కువగా ఏడుస్తూ ఉంటారు. ఇప్పుడు 1 year to 5 years పిల్లలు అయితే ఎక్కువగా ఏడుస్తూ ఉంటారు అనమాట. మనం ఏంటి మోర్ గా ఫోకస్ చేయాలి ఏంటి అంటే ఇవన్నీ రాకుండా ప్రివెంటివ్ హెల్త్ కేర్ కూడా మనకు తెలుస్తుండాలి యాజ్ ఎ పేరెంట్ గా కదా అండి. అంటే వాళ్ళకి ఎందుకు ఫీవర్ వస్తుంది అనేది కూడా మనకు తెలిసి ఉంటే మనం అది ఐడెంటిఫై చేసి దానికి తగ్గ న్యూట్రిషన్ కానీ దానికి తగ్గ ప్రివెన్షన్ అనేది తీసుకుంటే ఆ ప్రాబ్లం నుంచి బయటపడేస్తాం అనమాట. నెక్స్ట్ స్లైడ్ సార్. ఫీవర్స్. ఇక్కడ మనకి ఫీవర్స్ అనేవి చాలా రకాలుగా ఉన్నాయి. అసలు ఫీవర్ ఎందుకు వస్తుందనే రీజన్ అనేది మనకు తెలియాలన్నమాట. మనకి ఎనీ గ్రూప్ లో అంటే 1 to 12 అబౌవ్ చిల్డ్రన్స్ లో మోస్ట్ గా వచ్చేది ఫస్ట్ కామన్ థింగ్ వచ్చేసి ఫీవర్ అనమాట. ఈ ఫీవర్స్ అనేవి క్లైమేట్ కండిషన్ ను బట్టి అంటే క్లైమాటిక్ చేంజ్ ని బట్టి మనకి వస్తూ ఉంటాయి. కావ్య మేడం మీ వాయిస్ రావట్లేదు. ఒక్క నిమిషం. నెట్ కనెక్ట్. ఇప్పుడు అడుగులా మ్యామ్? ఎస్ మేడం. సమ్మర్ లో అయితే మనకి అంటే డిహైడ్రేషన్ వల్ల ఎక్కువగా ఎలక్ట్రోలైట్స్ తగ్గిపోవడం వల్ల ఫీవర్ అనేది వస్తుంది అనమాట. అంటే సమ్మర్ లో అంతా ఇలాగే ఉంటుంది ఫీవర్. అంటే ఫీవర్ వచ్చింది అంటే డిపెండ్స్ ఆఫ్ ఎలక్ట్రోలైట్ లాస్ అనమాట. అదే మాన్సూన్ స్టార్ట్ అయ్యే స్టేజ్ లో ఏమవుతుంది అంటే మనకి ఈ చల్లటి గాలి ఇన్ఫ్లుయెన్స్ వల్ల ఫీవర్ వస్తుంది అనమాట. ఇక్కడ ఏమి అంటే ఈ చల్లగాలి మనం చెవుల ద్వారా, తర్వాత ముక్కు ద్వారా, మన నోటి ద్వారా ఈ చల్లని గాలి ద్వారా లోపలికి వెళ్ళిన జెమ్స్ అనేది మనకు ఈ ఫీవర్ ని కలగజేస్తాయి. ఈ సీజన్ లో ముఖ్యంగా ఈ చల్లగాలి లోపలికి పోవటం వల్లే ఎక్కువగా ఇన్ఫెక్షన్స్ అనేవి ట్రిగ్గర్ అవుతూ ఉంటాయి అన్నమాట ప్రతి పిల్లల్లో. తర్వాత మనకి ఈ సిగ్నిఫికెంట్ గా ఎవరికైతే చల్లగాలి లోపలికి వెళ్తుందో ఆ పిల్లలు ఇమ్యూనిటీ గాన వీక్ గా ఉంటే ఖచ్చితంగా నైట్ వాళ్ళు బయట తిరిగినారనుకో మార్నింగ్ లేసేసరికి వాళ్ళకి జలుబు కానీ, కాఫ్ కానీ, లేకపోతే థ్రోట్ అనేది చేంజ్ అవుతుంది అనమాట. మనం ఏం చేయాలి ఇక్కడ ఈ నెక్స్ట్ కొన్ని అంటే ఈ సీజన్ చేంజ్ వల్ల నెక్స్ట్ ఇన్ఫెక్టెడ్ ఫీవర్స్ అంటే ఏదైనా బయట ఫుడ్ తిన్నా కానీ, తర్వాత వాళ్ళు ఆ ఫుడ్ లో ఏదైనా కెమికల్స్ లేకపోతే అన్హైజెనిక్ కండిషన్ వల్ల వచ్చిన ఇన్ఫెక్షన్స్, దాని వల్ల కూడా ఫీవర్ అనేది వస్తుంది అనమాట. మనం ఎగ్జాంపుల్ చెప్పుకున్నామంటే టైఫాయిడ్ ఇలాగా వస్తాయన్నమాట. ఇక్కడ మెయిన్ రీజన్ అంటే ఈ ఫీవర్ ని తట్టుకునే శక్తి మనకి ఎక్కడి నుంచి వస్తుంది అంటే 2 రకాలుగా ఉంటుంది బాడీకి. గ్యాస్ట్రిక్ జ్యూస్ స్ట్రాంగ్ గా ఉంటే అది కొంత డిఫైన్ చేస్తుంది, అంటే ఇది నాన్ ఇమ్యూనాలజికల్ బాడీ ఫంక్షన్ అనమాట. నెక్స్ట్ వన్ వచ్చేసి మన ఇమ్యూన్ సిస్టమ్, అంటే ఫీవర్ వచ్చినా కానీ మన ఇమ్యూన్ సిస్టమ్ అనేది స్ట్రాంగ్ గా ఉంటే అంటే మన వైట్ బ్లడ్ సెల్స్, టీ సెల్స్, మ్యాక్రోఫేజ్ ఇవన్నీ కొంత డిఫైన్ చేస్తాయి. మళ్ళీ ఈ నెక్స్ట్ ఓకే సార్. దీంతో మళ్ళీ అంటే చాలా రకాలుగా ఉన్నాయి. అంటే ఫీవర్ పీరియడ్ ను బట్టి టైప్స్ ఆఫ్ ఫీవర్ అన్నమాట. షార్ట్, క్రానిక్ అండ్ ఇంటర్మీడియట్ డ్యూరేషన్. ఈ షార్ట్ టైం ఫీవర్ ఏమవుతుందంటే ఈ 2 days వస్తుంది, మళ్ళీ తగ్గిపోతుంది, మళ్ళీ 2 days వస్తుంది, మళ్ళీ తగ్గిపోతుంది అనమాట. అలాగా. నెక్స్ట్ క్రానిక్ అంటే ఇది సివియర్ ఇన్ఫెక్షన్ కలిగి ఉన్నప్పుడు లైక్ కోవిడ్, తర్వాత టీబీ, మలేరియా, తర్వాత
కాఫ్, కోల్డ్ ఇలా ఉన్నప్పుడు మనకు క్రానిక్ ఫీవర్స్ అనేవి వస్తూ ఉంటాయి. నెక్స్ట్ ఇంటర్మీడియట్ డ్యూరేషన్ ఆఫ్ ఫీవర్. ఇక్కడ ఫీవర్ రావడం మేడం వాయిస్ రావట్లేదు మేడం. కాత్యాయని మేడం. హలో, ఇప్పుడు వినిపిస్తుంది మేడం. ఇప్పుడు ఓకే. ఇక్కడ వర్షం వల్ల కొంచెం సిగ్నల్ ఎఫెక్ట్, నెట్వర్క్ సరిగా లేదు. ఓకే, నేను డిస్కనెక్ట్ అయితే చెప్తా ఉంటాను. ఓకే ఓకే, థ్యాంక్ యూ మ్యామ్. అంటే ఈ విధంగా మనకి ఇంటర్మీడియట్ ఫీవర్, ఈ ఇంటర్మీడియట్ ఫీవర్ లో ఎక్కువగా అంటే తగ్గడం, తర్వాత మళ్ళీ రావటం, అంటే ఇవన్నీ ఎందుకంటే మనకు పారాసైటిక్ ఆర్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అన్నమాట. ఎగ్జాంపుల్ మనకు మలేరియా. ఈ విధంగా అంటే ఇక్కడ డేస్ అనేది ఒక్కొక్క దాంట్లో ఒక్కొక్క రకంగా ఉంటాయి అన్నమాట. ఫస్ట్ ఇన్ని రకాలుగా వస్తున్నప్పుడు మనకు వచ్చే మన పిల్లలకు వచ్చే ఫీవర్ ఎలాంటిది అనేది మనం ఐడెంటిఫై చేయాలి. ఇంకా కొన్ని అబ్నార్మల్ కండిషన్ వల్ల కూడా ఫీవర్ వస్తూ ఉంటుంది. అంటే ఎప్పుడైనా రాంగ్ కాంబినేషన్ ఫుడ్ తిన్నప్పుడు అలా ఫీవర్ కూడా వస్తూ ఉంటుంది అన్నమాట. ఇలాంటి ఫీవర్స్ అన్ని వచ్చినప్పుడు మనం అంటే మామూలుగా ఏ టైంలో ఫుడ్ ఇవ్వాలి పిల్లలకి, ఏ టైంలో ఫుడ్ ఇవ్వకూడదు, ఎటువంటి టైంలో ఎనర్జీ ఫుడ్ ని ఇవ్వాలి, ఎటువంటి టైంలో మనం ఫ్లూయిడ్స్ ఎక్కువగా ఇవ్వాలి, వీటన్నిటిని మనం తెలుసుకొని ఉంటే పిల్లలు ఆ స్టేజ్ అంటే ఆ ఫీవర్ వచ్చిన టైం నుంచి మనం వాళ్ళని బయటికి పడేయచ్చు అన్నమాట. ఎక్కువగా ఏమవుతుంది అంటే ఈ రాంగ్ కాంబినేషన్ ఫుడ్ ఆర్ వాటర్ ఇవి తీసుకున్నప్పుడు ఇంకో రకమైన ఫీవర్, దీన్ని డయేరియా అంటాము. అంటే ఇక్కడ మనకి డయేరియాతో పాటు ఫీవర్ కూడా ఉంటుందన్నమాట. ఈ టైంలో ఎక్కువగా అంటే మనకి ఎలక్ట్రో లాస్ అనేది ఉంటుందన్నమాట. ఈ ఫీవర్స్ అన్ని మనం ఐడెంటిఫై చేయగలిగితే మనకు రెమెడీ అనేది చాలా ఈజీ అన్నమాట. కొన్ని ఫీవర్స్ లో మనం ఏం చేయాలంటే కొన్ని తినాలనిపిస్తుంది, కానీ పిల్లలకి కొన్ని ఫీవర్స్ లో కొన్ని ఏమి పెట్టకపోయినా పర్లేదు, కొన్ని ఫీవర్స్ లో మనం ఫ్లూయిడ్స్ ఇవ్వాలి, కొన్ని ఫీవర్స్ లో ఎనర్జీ అనేది ఇవ్వాలి. కొన్ని ఫీవర్స్ లో ఏమవుతుందంటే రెస్ట్ అనేది చాలా ఇంపార్టెంట్. వాళ్ళు ఫుడ్ తిన్నా తినకపోయినా రెస్ట్ అనేది చాలా ఇంపార్టెంట్ అన్నమాట. ఈ విధంగా మనం ఆ ఫీవర్స్ ని కేటగరైజ్ చేసుకోగలిగినాము అంటే మన కిడ్ కి ఆ ఫీవర్ ఎందుకు వచ్చింది, మోస్ట్ ఆఫ్ ద ప్రాబ్లం అనేది మనం అక్కడే సాల్వ్ అయిపోతుంది అనమాట. మనకి చేసే పెద్ద మిస్టేక్ ఏంటి అంటే పిల్లలకి ఫీవర్ వచ్చింది అంటే మనం వెంటనే చేసే ఒక మిస్టేక్ ఏంటి అంటే ఏదో ఒక టాబ్లెట్ అంటే పారాసిటమాల్ కానీ లేదా జలుబు వచ్చింది ఏదో సిట్రిజన్ సిరప్ లేకపోతే సిట్రిజన్ టాబ్లెట్ ఇవ్వటం వల్ల ఏమవుతుంది అంటే ప్రాబ్లం అనేది ఇంకా ఎక్కువ అవుతుంది. ఎందుకు ఎక్కువ అవుతుంది అంటే అక్కడ రాంగ్ కాంబినేషన్, అంటే మనం కరెక్ట్ గా డయాగ్నోస్ చేయడం లేదు. అంటే మన కిడ్కి ఎందుకు ఫీవర్ వచ్చింది, అంటే ఫుడ్ వల్లనా లేకపోతే క్లైమేట్ వల్లనా లేకపోతే ఏదైనా రాంగ్ కాంబినేషన్ ఆఫ్ ఫుడ్ వల్లనా అనేది మనం డయాగ్నోస్ చేయడం లేదు. కాబట్టి అదే విధంగా ఇంకోటి ఏంటి అంటే ఆ టైంలో కరెక్ట్ న్యూట్రిషన్ ఇవ్వట్లేదు. ఇందాక మనం చెప్పుకున్నాం కదా, కొన్ని ఫీవర్ లో పూర్తిగా రెస్ట్ ఉండాలి, కొన్ని ఫీవర్ లో ఫ్లూయిడ్స్ చేయాలి, కొన్ని ఫీవర్స్ వచ్చినప్పుడు కొంచెం ఎనర్జీ డ్రింక్స్ ఇవ్వాలి. అదన్నీ మనకు తెలియకపోతే అక్కడ మనం కరెక్ట్ న్యూట్రిషన్ కూడా ఇవ్వలేం పిల్లలకి. కాబట్టి ఏమవుతుంది అంటే అక్కడ కూడా ప్రాబ్లం అనేది ఇంకా రెట్టింపు అవుతుంది, అంటే న్యూట్రిషన్ అనేది సరిగా లేకపోయినప్పుడు కూడా. ఇప్పుడు ఎగ్జాంపుల్ మనం సమ్మర్ లో చూసుకున్నాం అనుకోండి, మన బాడీలో డిహైడ్రేషన్ వల్ల ఎలక్ట్రోలైట్ లాస్, తర్వాత సాల్ట్ లాస్, ఈ విధంగా ఎక్కువ అలసట ఉంటుంది. కాబట్టి ఇవన్నీ ఎక్కువగా ఉంటాయి. ఈ టైంలో మనం ఫ్లూయిడ్స్ తర్వాత ఎలక్ట్రోలైట్స్ ని బాడీలో ఇంక్రీజ్ చేసి మనం ఫుడ్ ని మనం ఇచ్చాము అంటే ఆ పిల్లలు ఆ సమ్మర్ స్టేజ్ లో ఆ డిహైడ్రేషన్ ప్రాబ్లం నుంచి బయటికి తొందరగా పడతారనమాట. ఇక్కడ ఏమవుతాయంటే ఈ ఎలక్ట్రోలైట్స్ తర్వాత కొన్ని జ్యూసెస్ ఇమ్మీడియట్ గా ఎనర్జీని బాడీకి అందిస్తాయి అనమాట. ఇక్కడ సమ్మర్ లో అయితే మనకు కోకోనట్ వాటర్ ఇస్ ద బెస్ట్ అనమాట. అంటే మన బాడీలో ఎలక్ట్రోలైట్ ఇంక్రీజ్ అవ్వడానికి మనకు కోకోనట్ వాటర్ అనేది చాలా మంచిగా వర్క్ చేస్తుంది. ఇంకొకటి ఎనర్జీ లెవెల్స్ ని మనం సస్టైన్ చేయడానికి మనకి ఫ్రెష్ వెజిటేబుల్ జ్యూస్ అనేది కూడా హెల్ప్ అవుతుంది అనమాట. ఇంకా రాంగ్ ఫుడ్ కాంబినేషన్ వల్ల ఫీవర్ వచ్చినప్పుడు ఏమవుతుందంటే కొంత ఇన్ఫ్లమేషన్ అనేది బాడీలో ఉండటం వల్ల స్టమక్ పెయిన్ తో కూడుకున్న ఫీవర్ అనేది ఉంటుంది. ఆ టైంలో అంటే పిల్లలకి ఏమి పెట్టకూడదు.
అప్పుడు ఏం చేయాలంటే మన బాడీలో ఉండే ఇన్ఫ్లమేషన్ అంతా వెళ్ళిపోవటానికి లేదా డిప్లేట్ అవ్వటానికి మనం 24 to 48 hours మనం టైం ఇచ్చాము అంటే ఏమి వాళ్ళకు ఫుడ్ రూపంలో అంటే సాలిడ్ రూపంలో ఏమి ఇవ్వకుండా ఉన్నాము అంటే స్లోగా బాడీలో ఉన్న ఇన్ఫెక్షన్ అంతా సబ్స్టైన్ అయిపోతూ ఉంటుంది అనమాట. ఈ విధంగా నెక్స్ట్ మళ్ళీ ఇంకొకటి పిల్లలకి ఇంకో ప్రాబ్లం వచ్చేసి వామ్ ఇన్ఫెక్షన్స్. ఈ వామ్ ఇన్ఫెక్షన్స్ ఉన్నా కానీ వాళ్ళకి ఫీవర్ రావటము, తర్వాత మోషన్స్ ఇలా ఉంటాయి కదా. అలాంటప్పుడు మనం ఏం చేయాలి, అది ఎందుకు వచ్చింది ఏంటి అనేది ఐడెంటిఫై చేసి, ఒకవేళ వామ్ ఇన్ఫెక్షన్ వల్ల అలా వస్తుంది అంటే వాళ్ళకి ఆల్బెండజోల్ టాబ్లెట్ యూస్ చేయడము, దానివల్ల బాడీలో ఉండే ఇన్ఫెక్షన్ ఈ వామ్ లైక్ అవన్నీ వెళ్ళిపోవడం అనేది జరుగుతుంది అనమాట. నెక్స్ట్ మనం ఈ న్యూట్రిషన్, నెక్స్ట్ స్లైడ్ సార్. సెకండ్ వన్ తర్వాత ఫీవర్ అయితే ఎలా ఉంటుంది కామన్. నెక్స్ట్ ఎక్కువగా మనం చూసేది కాఫ్ అన్నమాట. ఈ కాఫ్ లో కూడా మనకి 2 టైప్స్ ఉన్నాయి, వెట్ కాఫ్ అండ్ డ్రై కాఫ్. మనకి డ్రై కాఫ్ ఎలా ఉంటుందంటే ఎక్కువగా అంటే కంటిన్యూగా వస్తుంది పోతుంది, అంటే కొంచెం తగ్గుతుంది కొంచెం మళ్ళీ కంటిన్యూగా అనేది ఉంటూనే ఉంటుంది. ఇది మనకు బ్యాక్టీరియల్ ఇన్ఫెక్షన్ లేదా వైరల్ ఇన్ఫెక్షన్ ద్వారా వస్తుంది అనమాట డ్రై కాఫ్. తర్వాత వెట్ కాఫ్ ఏమవుతుందంటే గొంతు కింద చెమ్మ ఉండి, అంటే ఎక్కువగా ఈ వెట్ కాఫ్ అనేది మనం కోల్డ్ ఎక్కువ ఉన్న వారిలో అబ్జర్వ్ చేస్తాం, ఎక్కువగా ఉంటుంది. దీన్ని మనం ఇలాగే వదిలేసామంటే అది నిమ్ముగా ఫామ్ అయిపోతుంది. తర్వాత అక్కడ నుంచి ఆస్మాటిక్ గా ఎఫెక్ట్ అవుతారు, అంటే ఆస్తమా లాగా అది కన్వర్ట్ అయిపోతుంది అనమాట ఈ నిమ్ము అనేది. ఈ టైంలో మనం ఏం చేయాలి అంటే పిల్లల్ని ఎక్కువగా చల్లగాలికి ఎక్స్పోజ్ అవ్వకుండా చూసుకోవాలి. ఇక్కడ మనకి వెట్ కాఫ్ లో ఏమవుతుంది అంటే మనకు ప్రాణాయామం అనేది ఎక్సలెంట్ గా వర్క్ అవుతుంది. ఆ వెట్ కాఫ్ మనకు తగ్గాలి అంటే ఆ టైంలో మనం పిల్లలతో ప్రాణాయామం చేపించడం వల్ల వాళ్ళలో ఉండే ఈ లంగ్స్ లో ఉన్న నిమ్ము అంతా వెళ్ళిపోతుంది అనమాట. అలాగే వాళ్ళకి హాట్ ఫుడ్ అంటే మనం ఫుడ్ చేసిన 1 hour లోపే వాళ్ళకు మనం ఫుడ్ పెట్టేయడం ద్వారా మనకి ఆ వేడి తీసుకోవడం వల్ల బాడీలో ఉండే తేమ అంటే ఎక్స్ట్రా ఆ తేమ అంతా వెళ్ళిపోతుంది. ఈ వెట్ కాఫ్ సమయంలో మనం కొన్ని మెడికేషన్స్ అనేది కూడా యూజ్ చేయాల్సి వస్తుంది. తర్వాత డ్రై కాఫ్. ఈ డ్రై కాఫ్ అనేది కొంతమందికి ఏమవుతుందంటే రాంగ్ ఫుడ్ కాంబినేషన్ ద్వారా కూడా ఈ వెట్ కాఫ్ అనేది డ్రై కాఫ్ వస్తుంది అనమాట. ఈ కాఫ్ ఉన్నప్పుడు ఏమవుతుందంటే ఆల్టర్నేట్ గా ఈ చల్లగాలికి ఎక్స్పోజ్ అయ్యటం వల్ల వాళ్ళకి టాన్సిల్ తర్వాత ఇన్ఫెక్ట్ అయ్యి చెవు నొప్పి రావటం, తర్వాత ఓరల్ అదే నెక్ దగ్గర పెయిన్ ఉండటము, ఈ ఇన్ఫెక్షన్ వల్ల ఇక్కడ గ్లాండ్స్ ఉంటాయి కదా అవి స్వెల్లింగ్ వచ్చి పెయిన్ ఉండటము. అలా ఉన్నప్పుడు ఆ టైంలో మనం కొన్ని యాంటీబయాటిక్స్ కూడా యూజ్ చేస్తాం. అంటే అందరికీ ఇలాగా ఉండదు, వాళ్ళ బాడీ నేచర్ ని బట్టి కొంతమందిలో కోల్డ్ ఉంటుంది, కొంతమందిలో కాఫ్ ఉంటుంది, కొంతమందిలో కోల్డ్ కాఫ్ తో కూడా ఫీవర్ ఉంటుంది కదా. అంటే కొంతమందిలో ఇంకో రకమైన ఫీవర్ ఎలా వస్తుంది అంటే పిల్లలకి లింపోనాయిడ్స్ అనేవి స్వెల్లింగ్ వస్తాయి, అంటే ఆర్మ్ ఫిట్ లో కానీ లేకపోతే తొడల దగ్గర గజ్జల దగ్గర చిన్న ఏమంటాం లింపోనాయిడ్స్ వాస్తాయి. అవి ఆయడం వల్ల కూడా వాళ్ళకి ఫీవర్ అనేది వస్తుంది అనమాట. అంటే ఫీవరు, కోల్డ్, కాఫ్ కోల్డ్ ఉన్నాయి అంటే ఖచ్చితంగా పిల్లల్లో మనకి ఫీవర్ అనేది ఆటోమేటిక్ గా ఇవి ఒకదాంతో ఒకటి అటాచ్ అయి ఉంటాయి అన్నమాట. నెక్స్ట్ వన్ వచ్చేసి ఈ న్యూట్రిషన్ ఇన్వెన్షన్. అంటే ఈ ఫీవర్, కాఫ్, కోల్డ్ ఉన్నప్పుడు మనం పిల్లల్ని ఏ విధంగా వాళ్ళకి ఎటువంటి న్యూట్రిషన్ ఇవ్వాలి అనేది అన్నమాట. నెక్స్ట్ స్లైడ్ సార్. మనం ఫీవర్ వచ్చినప్పుడు అంటే న్యూట్రిషన్ పరంగా ఏమేం జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు ఎగ్జాంపుల్ మనం పిల్లల్లో ఎక్కువ టెంపరేచర్ ఉంటుంది ఫీవర్ వచ్చేటప్పుడు 100, తర్వాత 101, 102 అలా టెంపరేచర్ ఎక్కువగా ఉంటుంది కదా. అలా టెంపరేచర్ ఎక్కువగా ఉన్నప్పుడు ఏమవుతుందంటే బాడీలో ఎనర్జీ కూడా ఎక్కువగా తీసేసుకుంటుంది అనమాట. ఎందుకు అంటే ఆ టైంలో బాడీలో ఉండే ప్రోటీన్ రిజర్వ్స్, మినరల్ రిజర్వ్స్, సాల్ట్ రిజర్వ్స్ డిప్లేట్ అవుతూ ఉంటాయి. అలాంటి టైంలో మనం ఏం చేయాలంటే ఫస్ట్ ఆ టెంపరేచర్ ని తగ్గించాలి. ఆ టెంపరేచర్ ఎప్పుడైతే తగ్గుతుందో బాడీ కూడా అంటే బాడీలో ఉండేవన్నీ కూడా కరెక్ట్ గా ఉంటాయి. మనం అంటే నార్మల్ గా మనం అందరం చేసేదే ఏంటి అంటే టెంపరేచర్ తక్కువ అవ్వాలంటే గోరువెచ్చని నీళ్ళలో ఒక కాటన్ క్లాత్ అద్ది నీళ్ళంతా పిండేసి బాడీ అంతా తుడచడం వల్ల బాడీలో హై టెంపరేచర్ అంతా నార్మల్ కి వచ్చేస్తుంది అనమాట. ఆ విధంగా ఫస్ట్ మనం టెంపరేచర్ ని తగ్గించామంటే మిగతా రిమైనింగ్ అంతా సెట్ అయిపోతుంది. అదే విధంగా మనం ఎనర్జీని అంటే
మనం ఎంత ఫుడ్ ఇచ్చినా కానీ ఆ టెంపరేచర్ తగ్గిపోతే ఇంకా ఆటోమేటిక్ గా ఎనర్జీ అనేది గెయిన్ అవుతుంది అనమాట బేసిక్ గా. మనం ఈ విధంగా కొన్ని ఫీవర్స్ చూసుకున్నామంటే అసలు ఆకలి ఉండదు. ఆ టైంలో మనం ఏం చేయాలి అంటే లెస్ స్వీట్ ఉండే గ్లూకోజ్ పిల్లలకి ఇవ్వాలి. ఇప్పుడు ఎగ్జాంపుల్ గ్లూకోన్ డి ఇవన్నీ ఉన్నాయి కదా, అవి చాలా షుగర్ చాలా తక్కువగా ఉంటది వాటి క్వాంటిటీ. అదేమవుతుందంటే ఇన్స్టాంట్ ఎనర్జీ వస్తది. కొంతమంది అప్పుడు పూర్వకాలంలో అయితే ఆ మామూలు ఫీవర్ ఉన్న వాళ్ళకి నూకలతో చిన్నగా అంటే సెమీ లిక్విడ్ రూపంలో జావా లేదా గంజిలాగా చేసి తినిపించేవాళ్ళు. కానీ ఫీవర్ ఉన్నప్పుడు పూర్తిగా ఏమి తినలేని వాళ్ళకైతే అన్నం వంచిన తర్వాత వంచి గంజి వారుస్తారు కదా, ఆ గంజిలో కొంచెం సాల్ట్, లైట్ గా సాల్ట్, కొంచెం మిరియాల పొడి, తర్వాత కొంచెం జీలకర్ర పొడి వేసి ఇచ్చేవాళ్ళు. మనం గంజిలో చాలా హై న్యూట్రిషన్ అనేది ఉంటుంది. అలా అలా ఇవ్వటం వల్ల ఏమవుతుందంటే బాడీలో ఎనర్జీ అనేది ఇమీడియట్ గా బాడీకి ఎనర్జీ అనేది వస్తుంది అనమాట. నెక్స్ట్ ఇంకోటి ఏంటి అంటే ఆ ఫీవర్ ఉన్న టైంలో మనం గుడ్ ఫ్యాట్స్ ని కూడా ఇవ్వాల్సి ఉంటుంది. ఆ గుడ్ ఫ్యాట్స్ అంటే జంక్ ఫుడ్, ప్యాకెట్ ఫుడ్ కాదండి. వాళ్ళు ఒకవేళ అన్నం తినకపోయినా కొంచెం అన్నంలో ఎక్కువ క్వాంటిటీలో నెయ్యి వేసి వాళ్ళకి తినిపించడం వల్ల, మనకి నెయ్యి అనేది చాలా మంచి ఫ్యాట్ కదా, ఆ తినిపించడం వల్ల బాడీకి కావాల్సిన ఎనర్జీ అనేది వస్తుంది అనమాట. ఇమీడియట్ గా ఎనర్జీ అనేది ఇవ్వటం వల్ల బాడీ అంటే అలసట అనిపించదు ఆ టైంలో కూడా. నెక్స్ట్ వన్ వచ్చేసి మినరల్స్. మినరల్స్ అంటే మెయిన్ మనకి ఎలక్ట్రోలైట్ బ్యాలెన్స్ చేయగలుగుతాయి అనమాట. ఇంకొకటి ఏంటి అంటే మినరల్స్ లో మనం వాటర్ రిక్వైర్మెంట్ కూడా ఎంత ఉంది అనేది తెలుసుకోవాలి. అంటే తక్కువ ఉందా లేదా అనేది తెలుసుకోవడానికంటే ఎంత వాటర్ ఇవ్వాలి ఆ టైంలో కరెక్ట్ గా వాటర్ రిక్వైర్మెంట్ కూడా ఉంటే బాడీలో ఎనర్జీ లెవెల్స్ అనేది తక్కువ అవ్వవు. అదే విధంగా మనం వైటమిన్స్ ఇస్ ద టాప్ ప్రియారిటీ. అంటే ఎస్పెషల్లీ మనం ఫీవర్స్, ఈ కాఫ్, కోల్డ్ ఫైట్ చేస్తున్నప్పుడు మన బాడీలో సఫిషియంట్ వైటమిన్స్ ఉన్నాయి అంటే వాటి నుంచి తొందరగా కోలుకోవడం అనేది జరుగుతుంది. ఎస్పెషల్లీ ఇక్కడ మనకు ఏ వైటమిన్, సి వైటమిన్ అండ్ బి కాంప్లెక్స్ వైటమిన్స్ అనేవి చాలా హెల్ప్ చేస్తాయి ఈ కాఫ్, కోల్డ్, ఫీవర్ టైంలో. ఇక్కడ మనం ఈ ఏ వైటమిన్, సి విటమిన్ మనకు వింటర్ లో ఎక్కువగా హెల్ప్ చేస్తే, బి కాంప్లెక్స్ విటమిన్స్ సమ్మర్ లో ఎఫెక్ట్ నుంచి మనకు హెల్ప్ చేస్తాయి అన్నమాట. అదే విధంగా మన గొంతు చివర అంటే చిన్నపిల్లలు కానీ గొంతు చివరి నుంచి యానస్ చివరి వరకు మొత్తం మ్యూకస్ మెంబ్రేన్ అనేది ఫస్ట్ లెవెల్ ఆఫ్ ప్రొటెక్షన్ కదా. అంటే మనం తీసుకున్న ఫుడ్ బాగా తిని డైజెషన్ అదంతా ఇది మనకు మొత్తమే తయారయ్యేది. కావాల్సిన విటమిన్స్ వచ్చేసి ఏ అండ్ సి అన్నమాట. ఇప్పుడు మనం ప్రస్తుతం మన చుట్టూ లేకపోతే మొత్తం సొసైటీలో చూస్తుంది ఏ డెఫిషియన్సీ పిల్లలు చాలా మందిని చూస్తున్నాం. సిరప్స్ రూపంలో, వాళ్ళకి కొన్ని టాబ్లెట్స్ రూపంలో, కొన్ని పౌడర్స్ రూపంలో కూడా మనం ఏ డెఫిషియన్సీని పిల్లల్లో ఎక్కువగా ఉందనేసి చూస్తున్నాం. ఆ విధంగా ఏ విటమిన్ డెఫిషియన్సీ లేకుండా చూసుకోవాలి. నెక్స్ట్ వన్ వచ్చేసి ఫ్లూయిడ్స్. అంటే ఇక్కడ ఫ్లూయిడ్స్ అనేవి ఇందాక చెప్పుకున్నాం కదా, చాలా హెల్ప్ చేస్తాయి. అంటే ఎనర్జీ ఇవ్వటానికి కొన్ని గంజి రూపంలో. ఇప్పుడు వింటర్ లో అనుకోండి మామూలుగా ఈ అన్నం వార్చిన గంజిని యూజ్ చేస్తారు. సమ్మర్ లో అయితే సగ్గుబియ్యం గంజిని యూజ్ చేస్తారు. అంటే వాటి నుంచి బాడీకి కావాల్సిన న్యూట్రిషన్ అనేది అందుతుంది అనమాట. అదే విధంగా మనం ఇచ్చే ఫుడ్ లో పిల్లలకి కొంచెం బాడీకి హీట్ చేసే ఫుడ్ ని ఇవ్వాలన్నమాట. ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ ను కూడా మనం ఇవ్వాలి. ఈ టైంలో మనకి మెయిన్ గా బాగా యూజ్ అయ్యేది ఏంటి అంటే మంచి ఫ్రీగా డైజెషన్ అయ్యేది, తర్వాత వాళ్ళకి ఈజీగా అరిగేది, తర్వాత వాళ్ళ బాడీకి తగింది ఇవ్వాలి మనం. అంటే తినాల్సిన టైంలో ఏమి ఇవ్వాలి, ఏ ఫీవర్ కి ఏది ఇవ్వాలి అని తెలుసుకొని ఇవ్వాలి. ఒక మలేరియా వచ్చింది అనుకో, మనం ఎక్కువగా బయట ఫుడ్ తెచ్చి పెట్టడం అలా కాకుండా, టైఫాయిడ్ అనుకోండి ఓన్లీ లిక్విడ్స్, అలా ప్రతిదానికి మనం మన పేరెంట్ గా మనం క్లారిటీ ఉన్నాము అంటే ఆ పిల్లలకి వచ్చిన ఫీవర్ నుంచి మనం వాళ్ళని తొందరగా రికవరీ చేయడానికి ఛాన్స్ ఉంది. ఇక్కడ ఇంకోటి ఏంటి అంటే మోస్ట్ ఇంపార్టెంట్ ఏంటి అంటే 1 year లోపు పిల్లలైతే మదర్ మిల్క్ ఈస్ ద బెస్ట్ మెడిసిన్. ఎందుకు అంటే మనం 1 year నుంచి 6 months చూసుకున్నాం అనుకోండి, వాళ్ళు ఎక్కువగా వాళ్ళలో ఫీవర్, కాఫ్, కోల్డ్ వస్తే వాళ్ళు ఎక్కువగా డిపెండ్ అయ్యేది మదర్ మిల్క్ మీదే కదా. కాబట్టి ఎవరైతే లాక్టింగ్ మదర్స్, తర్వాత ప్రెగ్నెంట్ లేడీస్ ఉన్నారో వాళ్ళు ఈ టైంలో చాలా ప్రికాషన్స్ గా ఉండాలి. ఎందుకు అంటే ఇప్పుడు లాక్టింగ్ మదర్స్ అనుకోండి, వాళ్ళు ఏ ఫుడ్ తిన్నా పిల్లల్లో రిఫ్లెక్ట్ అవుతుంది. కాబట్టి వాళ్ళకు ఫీవర్, కాఫ్, కోల్డ్ వచ్చినప్పుడు వాళ్ళకి తగ్గట్టు యాజ్ ఎ మదర్ కేర్ తీసుకుంటే వాళ్ళకు వచ్చిన హెల్త్ ఇష్యూ నుంచి వాళ్ళు త్వరగా బయటపడతారనమాట.
తర్వాత మనం 1 ఇయర్ దాటిన తర్వాత లిక్విడ్స్ ఎక్కువగా ఇవ్వాలి, సాలిడ్స్ అనేది తక్కువగా ఇవ్వాలి. నెక్స్ట్ 3 to 5 ఇయర్స్ లో వాళ్ళకి సెమీ సాలిడ్స్ అనేది మనం ఫుడ్ లో ఇంక్రీజ్ చేయాలి. నెక్స్ట్ 10 ఇయర్స్ పిల్లలకి మనం సాలిడ్స్ అంటే న్యూట్రియన్స్ ఎక్కువగా ఉన్న సాలిడ్ న్యూట్రిషన్స్ అనేది ఎక్కువగా ఇవ్వాలన్నమాట. నెక్స్ట్ స్లైడ్ సార్. ఇక్కడ ఇంకోటి ఏంటి అంటే మనం ఈ ఫీవర్స్ ఇవన్నీ వచ్చినప్పుడు మనం న్యూట్రిషన్ ఎక్కువ అంటే మంచి న్యూట్రిషన్ గల ఫుడ్ ని ఇచ్చాము అంటే పిల్లలు ఎక్కువగా కోలుకుంటూ ఉంటారు. అదే విధంగా నెక్స్ట్ ప్రాబ్లం వచ్చేసి కాన్స్టిపేషన్, డైజెస్టివ్ ఇష్యూ అన్నమాట. ఈ కాన్స్టిపేషన్ మనం చాలా కామన్ గా చూస్తూ ఉంటాం పిల్లల్లో. చాలా మందికి ఏంటి అంటే ఫస్ట్ కంప్లైంట్ చేసేది ఏంటి అంటే డైజెస్టివ్ ఇష్యూలో మా పిల్లలు సరిగా తినరు, ఆకలి వేయదు, పొద్దున్న వాళ్ళు తినరు, బ్రేక్ఫాస్ట్ టైంలో ఏమీ తినరు. ప్రతి పేరెంట్ ప్రతి మదర్ దగ్గర ఉన్న కంప్లైంట్ ఇదే అన్నమాట. ఎందుకు వాళ్ళు అసలు ఆకలి వెయ్యదు పిల్లల్లో అంటే వాళ్ళకి మెటబాలిజం అనేది చాలా తక్కువగా ఉంటుంది అనమాట. ఈ మెటబాలిజం ని మనం పెంచే ప్రయత్నాలు చేయాలి. ఖచ్చితంగా మెటబాలిజం ని మనం అంటే ఆ మెటబాలిజం బాగా యాక్టివ్ లా అయ్యేలాగా చేసామంటే ఆటోమేటిక్ గా వాళ్ళకి ఆకలి అవుతుంది. మనం ఏం చేయాలి అంటే ఫస్ట్ హోమ్ రెమెడీస్ అన్నమాట. మనం ఫస్ట్ అలాంటి పిల్లలకి ఆకలి వేయదు అనే అలాంటి పిల్లలకి ఏం చేయాలి అంటే మనం వాళ్ళకి వేడి నీళ్ళలో తేనెను కలిపి ఇవ్వచ్చు. అదే విధంగా 1 ఇయర్ 5 ఇయర్స్ అబోవ్ లేదా 7 ఇయర్స్ అబోవ్ ఉన్న వాళ్ళకి ఏమవుతుందంటే తర్వాత వేపాకు పుల్లలతో బ్రష్ చేపియడం. ఈ వేపాకు పుల్లలతో బ్రష్ చేపియడం వల్ల ఏమవుతుంది అంటే ఆ కెమికల్స్ అంటే ఆ వేపలో ఉండే కెమికల్స్ అనేది లోపలికి వెళ్ళి మోస్ట్ ఆఫ్ ద ఇమ్యూనిటీని మనం అక్కడే కేర్ తీసుకోవచ్చు అన్నమాట. ఆ కెమికల్స్ లోపల అంటే మనకు ఏదైనా స్టార్ట్ అయ్యేది మన మౌత్ నుంచే కదా, అక్కడ ప్రైమరీ ప్రొటెక్షన్ అనేది అన్నమాట. ఆ విధంగా ఆకలిని పెంచుతుంది. నెక్స్ట్ వచ్చేసి గోరువెచ్చని నీళ్ళల్లో లెమన్ పిండి ఇవ్వటము, వీటి వల్ల వాళ్ళకి ఎక్కువగా ఆకలి అనేది ఎక్కువగా ఇంక్రీజ్ అవుతుంది అనమాట. డైజెస్టివ్ జ్యూసెస్ కూడా ఎక్కువగా పెరగటానికి నీమ్ ఇస్ ద బెస్ట్ అన్నమాట. నెక్స్ట్ ఈ నిమ్మకాయ వాటర్, ఈ రెండు బాగా పిల్లల్లో ఎక్సలెంట్ గా వర్క్ చేస్తాయి అన్నమాట. ఇంకోటి ఏంటి అంటే ఒక 10 ఇయర్స్ పిల్లలకైతే ఆయిల్ పుల్లింగ్ వల్ల కూడా వాళ్ళకి ఆకలి అనేది ఇంక్రీజ్ అవుతుంది అనేది ఒక విషయము. ఈ ఆయిల్ పుల్లింగ్ అనేది ఎందుకు మనకి యూజ్ అవుతుంది అంటే ఆ విజరల్ ఆర్గాన్స్ ఉంటాయి కదా, ఆ విజరల్ ఆర్గాన్స్ బ్లడ్ లో ఉండే ఇన్ఫెక్షన్ అంతా మొత్తం బయటకు వచ్చేస్తుంది అనమాట. వాళ్ళకి ఫస్ట్ మనం ఈ విధంగా మనం కేర్ తీసుకోగలిగితే మోస్ట్ ఆఫ్ ద ప్రాబ్లమ్స్ అన్ని పక్కకి వెళ్ళిపోతాయి. ఇక్కడ ఇంకోటి ఏంటి అంటే మనం ఫస్ట్ ఈ కాన్స్టిపేషన్ అనేది మనకు పిల్లల్లో 2 రకాలుగా వస్తుంది. అంటే రాంగ్ కాంబినేషన్ ఫుడ్ తీసుకున్నా వస్తుంది, రాంగ్ టైంలో ఫుడ్ తినటం. రాంగ్ కాంబినేషన్ ఫుడ్ ఏంటి అంటే మనం పెట్టాల్సింది పెట్టడం లేదు, అదే విధంగా రాంగ్ టైంలో ఫుడ్ తినడం. ఆకలి వేసినప్పుడు అంటే మనకి ఎప్పుడైతే బాడీలో గ్యాస్ట్రిక్ జ్యూస్ అనేది వస్తుందో ఆ టైంలో తినాలి. కానీ అదే జ్యూస్ ప్రొడ్యూస్ అయిన తర్వాత లేట్ టైంలో తింటాం కాబట్టి ఎక్కువగా తినటం, మన ఫుడ్ లో ఫైబర్ తక్కువగా ఉండటం వల్ల కూడా ఈ కాన్స్టిపేషన్ ప్రాబ్లం వస్తుంది అనమాట. ఇప్పుడు న్యూట్రియంట్ లేని ఫుడ్ ను కూడా ఒకేసారి తింటాం. ఇప్పుడు పిల్లలు ఎక్కువగా చూస్ ఈటర్స్ కదా, అంటే పిక్ ఈటర్స్, ఎక్కువగా అంటే బ్యాడ్ ఫుడ్ కి ప్రిఫర్ చేస్తారు, అంటే బిస్కెట్లు, చాక్లెట్స్, కుర్కురేలు ఇవన్నీ. ఈ విధంగా పెట్టడం వల్ల ఏమవుతుందంటే వాళ్ళ బాడీకి కావాల్సిన కరెక్ట్ ఫైబర్ అనేది అందకపోవడం వల్ల కాన్స్టిపేషన్ ప్రాబ్లం అనేది వస్తుంది అనమాట. వాళ్ళ ఫుడ్ లో బాగా ఒక 40% వెజిటేబుల్స్, అదే విధంగా మంచి గుడ్ ఫ్యాట్స్ అనేది ఉంటే వాళ్ళకి ఈ కాన్స్టిపేషన్ ప్రాబ్లం అనేది వెళ్ళిపోతుంది. ఇంకో కొంతమంది పిల్లల్లో ఏమవుతుంది అంటే స్టమక్ పెయిన్ అనేది ఉంటుంది అనమాట. ఎందుకు ఉంటుంది ఆ స్టమక్ పెయిన్ అంటే వాళ్ళ గట్ హెల్త్ అనేది సరిగా ఉండదు. ఆ టైంలో మనం వాళ్ళకి ఎలాంటి ఫుడ్ ఇవ్వాలి అనేది, అలా స్టమక్ పెయిన్ ఉండి వామిటింగ్ అయ్యే పిల్లలకి నైట్ టైంలో ఈ పోమోగ్రనేట్ కానీ పప్పాయ కానీ ఇలాంటివి ఇవ్వకూడదు అనమాట. ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ అనేది మనం ఇవ్వాల్సి వస్తుంది. నెక్స్ట్ మనం మెయిన్ వీటన్నిటికీ మనం చూసుకోవాల్సింది ఏంటి అంటే ఇమ్యూనిటీ. ఈ ఇమ్యూనిటీ మనం స్పెసిఫై చేయాలన్నమాట. మనం ఫస్ట్ 1 ఇయర్ లోపు పిల్లలు ఫ్రీక్వెంట్ గా ప్రాబ్లం అంటే వాళ్ళలో 1 ఇయర్ నుంచి మనం వాళ్ళలో ఏ ప్రాబ్లం మనం ఫ్రీక్వెంట్ గా చూస్తున్నాము అనేది మనం ఐడెంటిఫై చేసి
వాళ్ళకి ఆ 1 year లో ఏమేమి సఫర్ అవుతున్నారు వాటిని ఇచ్చాము. ఇప్పుడు కొంతమంది పిల్లలు చూడడానికి చాలా లీన్ గా ఉంటారు, బక్కగా ఉంటారు. వాళ్ళకి చాలా ఇన్ఫెక్షన్స్ వస్తుంటాయి. ఆ బక్కగా ఉండడానికి మెయిన్ ఏంటి? ప్రోటీన్ డెఫిషియన్సీ. ఆ ప్రోటీన్ డెఫిషియన్సీని మనం ఫుల్ఫిల్ చేసాము అంటే మిగతా ప్రాబ్లమ్స్ అన్ని వెళ్ళిపోతాయి అన్నమాట. కొంతమందికి స్కిన్ ప్రాబ్లమ్స్ ఉంటాయి పిల్లల్లో. ఆ స్కిన్ ప్రాబ్లమ్స్ ని మనం ఐడెంటిఫై అంటే మనకి ఏ విటమిన్ వల్ల, తర్వాత సి విటమిన్ వల్ల తక్కువ ఉండటం వల్ల ఏమవుతుంది, ఈ స్కిన్ ప్రాబ్లమ్స్ అనేవి, అదే విధంగా సి విటమిన్ తక్కువగా ఉండటం వల్ల మోషన్ లో బ్లడ్ రావటం, ఇలా మనం ఐడెంటిఫై చేసి అంటే వాళ్ళ బాడీలో ఏది తక్కువగా ఉంది, దేని వల్ల ఈ విధంగా తక్కువగా ఉంది అనేది మనం ఐడెంటిఫై చేసి కరెక్ట్ గా ఆ న్యూట్రియంట్ లేకపోతే ఆ విటమిన్ మనం ఇవ్వగలిగితే పిల్లలు మిగతా ప్రాబ్లం అన్ని వెళ్ళిపోతాయి. అంటే ఇప్పుడు ప్రోటీన్ డెఫిషియన్సీ కదా మెయిన్ అన్నిటికీ. ప్రోటీన్ అనేది కరెక్ట్ గా ఇస్తున్నాం, వాళ్ళ బాడీ వెయిట్ కి మనం కరెక్ట్ గా వాళ్ళకి ఎంత ప్రోటీన్ ఇవ్వాలి అనేది కరెక్ట్ గా ఇస్తున్నాము అంటే ఖచ్చితంగా వాళ్ళు మిగతా ప్రాబ్లం అన్నిటి నుంచి బయటపడిపోతారు. ఇప్పుడు మెయిన్ ఈ పాండమిక్ సిచ్యువేషన్ లో కోవిడ్ లో ఏమవుతుంది అంటే ఇవ్వాల్సిన న్యూట్రియంట్స్ అంటే మంచి ప్రోటీన్, తర్వాత విటమిన్స్, వాటర్ కంటెంట్, ఇవన్నీ కరెక్ట్ గా మనం ఇచ్చాము అంటే త్వరగా అక్కడ నుంచి రికవరీ అవుతారు పిల్లలు. చాలా మంది సఫరింగ్ అవ్వడానికి మెయిన్ రీజన్ ఏంటి అంటే న్యూట్రియేషన్ అనేది అక్కడ మిస్ అవుతుంది. ఆ విధంగా న్యూట్రిషన్ మిస్ అవ్వటం వల్ల చాలా మంది పిల్లలు చాలా పాండమిక్ సిచ్యువేషన్ లో ఎఫెక్ట్ అయ్యారనమాట. నెక్స్ట్ మనం ఇంకోటి ఏంటి అంటే పిక్కీ ఈటర్స్. ఇక్కడ పిల్లలు చూసి అంటే సెలెక్టెడ్ అన్నమాట, నేను ఇదే తింటాను ఇది తినను అని. అలాంటి టైంలో ఏం చేయాలంటే అలా ఉన్న పిల్లలకి మనం అన్ని అలవాటు చేయాలి. మనం ఫస్ట్ మనమే కదా అలవాటు చేసేది, కాబట్టి మనం వాళ్ళకి చాయిస్ ఇవ్వకూడదు. చాయిస్ ఇవ్వకుండా ప్రతిదీ మనం పిల్లలకి ఇస్తూ పోయాము అంటే వాళ్ళు ఆ సెలెక్ట్ అనేది ఉండదు. కరెక్ట్ గా అన్ని తింటారు కాబట్టి బాడీకి కావాల్సిన న్యూట్రియంట్ అంతా అందుతుంది. నెక్స్ట్ ఒబిసిటీ అనేది పిల్లల్లో ఎందుకు వస్తుంది అంటే తినాల్సిన ఫుడ్ ని కొంచెం ఎక్కువ తిన్నా మాకు పర్లేదు, అంటే న్యూట్రిషన్ కలిగిన ఫుడ్ కొంచెం ఎక్కువ తిన్నా పర్లేదు. ఇప్పుడు ఎగ్జాంపుల్ ఫ్రెష్ జ్యూస్ లేకపోతే చెరుకు రసం ఒక 2 గ్లాసులు 3 గ్లాసులు తాగినారనుకోండి పర్లేదు, అది బాడీకి ఎటువంటి హాని చేయదు, తాగమని చెప్పాలి. కానీ ఆ టైంలో బయటి ఫుడ్ అంటే జంక్ ఫుడ్ ఏదైతే ఉందో చిప్సో లేకపోతే ఈ సంథింగ్ పేస్ట్రీ ఇలాంటివి ఎక్కువగా తింటున్నారంటే అక్కడ మనం రిస్ట్రిక్ట్ చేయాలి. కోకోకోలా, కూల్ డ్రింక్స్ ఇవన్నీ తాగుతున్నారంటే అక్కడ రిస్ట్రిక్ట్ చేయాలి. ఇప్పుడు పిల్లలకి చాలా మంది ఆకలి ఎక్కువగా ఉంటుంది, బాగా తింటారు. అలాంటి పిల్లల్ని బాగా తినివ్వాలి, కానీ వాళ్ళు తిన్న దానికి తగ్గట్టుగా ఫిజికల్ ఎక్సర్సైజ్ అనేది చేపించాము అంటే ఒబిసిటీ అనే ప్రాబ్లం అనేది ఉండదన్నమాట. నెక్స్ట్ అండర్ వెయిట్. ఈ అండర్ వెయిట్ పిల్లల్లో ఏమవుతుందంటే ఎక్కువగా అబ్సార్ప్షన్ అండ్ డైజెషన్ ప్రాబ్లం వల్లే వాళ్ళకు ఈ అండర్ వెయిట్ లో ఉంటారనమాట. మెయిన్ వాళ్ళకు ప్రోటీన్ డెఫిషియన్సీ ఎక్కువగా ఉండేలాగా చూసుకోవాలన్నమాట. నెక్స్ట్ ఇంకో విషయం ఏంటి అంటే 7 to 9 years లో మనం రైట్ గా వాళ్ళ బాడీకి కావాల్సిన కాల్షియం, ఐరన్, ప్రోటీన్ ఇవన్నీ ఇచ్చాము అంటే నెక్స్ట్ టీనేజ్ లో వాళ్ళ హెల్త్ అనేది చాలా ఉంటుంది. అంటే ఇక్కడ ఒక ఎగ్జాంపుల్ అంటే మన అబ్బాయి కనే బ్రహ్మానందంగా ఉండాలా లేదా ప్రభాస్ లాగా ఉండాలా, వాళ్ళ బాడీ స్ట్రక్చర్ అంటే వాళ్ళ బాడీ స్ట్రక్చర్ అంటే హెల్తీగా హైట్, వెయిట్, మంచి మజిల్ అదంతా ఉండాలి అంటే ఖచ్చితంగా ఈ 7 to 9 years లో మనం వాళ్ళ బాడీకి కావాల్సిన రిక్వైర్మెంట్ అమౌంట్ ఆఫ్ ఐరన్, కాల్షియం, ప్రోటీన్ ఇచ్చాము అంటే నెక్స్ట్ వాళ్ళు టీనేజ్ లో సఫర్ అయ్యే ప్రాబ్లమ్స్ అయితే ఏవి ఉండవు. ఎస్పెషల్లీ గర్ల్స్ లో 7 to 9 years లో మనం వాళ్ళకి కావాల్సిన ప్రోటీన్ అంతా ఇచ్చామంటే వాళ్ళు నెక్స్ట్ టీనేజ్ లో సఫర్ అయ్యే మెన్స్ట్రువల్ సైకిల్స్ లో ఈ పీసీఓడి, పీసీఓఎస్ ఇష్యూస్ తో ఇలాంటివన్నీ సఫర్ అయ్యే అవసరం ఉండదు అనేది చెప్పొచ్చు అనమాట. ఇక్కడ మెయిన్ మనం ఈ కరోనా పాండమిక్ లో కూడా ఏంటి అంటే ఈ అప్పర్ రెస్పిరేటరీ డిసీజెస్ నుంచి బయటపడాలి అంటే మెయిన్ రోల్ వచ్చేసి మైక్రో న్యూట్రియన్స్ అనమాట. ఈ మైక్రో న్యూట్రియన్స్ ని మనం పిల్లలకి కరెక్ట్ గా ఇచ్చాము అంటే వాళ్ళు ఆ ట్రాక్ అంటే ఆ రెస్పిరేటరీ ట్రాక్ నుంచి బయటపడతారు. ఇక్కడ ఒమేగా, జింక్, మెగ్నీషియం, సెలీనియం, వైటమిన్ ఏ వీటన్నిటిని మనం పిల్లలకు వాళ్ళ ఫుడ్ లో ఇవ్వగలిగాము అంటే ఏ ప్రాబ్లం నుంచి అయినా వాళ్ళు బయటకు వచ్చేస్తారనమాట. నెక్స్ట్ వచ్చేసి మనం పిల్లలకి ఈ టైంలో మంచిగా ఫుడ్ అంటే ఏదైనా కానీ మనం ఇంట్లో ప్రిపేర్ చేసింది కొన్ని రసాలు అంటే మిరియాల రసము, తర్వాత టమోటా రసము, తర్వాత తమలపాకుతో చేసే రసాలు ఈ టైంలో కాఫ్ అండ్ కోల్డ్ కి ఇవి బాగా పనిచేస్తాయి. ఫీవర్ కూడా మనం ఇంట్లో పాత పద్ధతులే అంటే గంజిని చేసి ఇవ్వటము, ఆ విధంగా ఇవ్వటం వల్ల ఇన్స్టెంట్ ఎనర్జీ ఇవ్వచ్చు. అదే విధంగా మనం సప్లిమెంటేషన్ పరంగా చూస్తే పిల్లలకి వచ్చేసి తులసి, వసాక, త్రిబుల్ గార్డ్, ఎగ్నీషియా, ఆమ్లా, కిడ్స్ 1 to 5 years ఆర్ 3 to
5 years ఆర్ 7 years వరకు మనం కిడ్స్ రేజ్ ప్రోడక్ట్స్ అన్ని యూస్ చేయొచ్చండి. అబో పిల్లలకి వచ్చేసి ఆల్ ప్లాంట్ ప్రోటీన్ పౌడర్, తర్వాత విటమిన్ సి, తులసి, వసాక ములేటి సురాస ఇవన్నీ మనం ఇచ్చాము అంటే వాళ్ళ ఫుడ్ తో పాటు ఈ న్యూట్రిషన్ గ్యాప్ ఏదైతే ఉంటుందో అదంతా ఫిల్ఫిల్ చేయగలుగుతాం అన్నమాట. ఇంకోటి ఏంటి అంటే ఎస్పెషల్లీ మనం ఈ మాన్సూన్ ఆర్ రెయినీ ఆర్ వింటర్ సీజన్ లో మంచి స్నాక్ వచ్చేసి నువ్వుల లడ్డు. ఈ నువ్వుల లడ్డు మనకంటే బాడీకి బాగా మంచి, అంటే ఈ నువ్వుల లడ్డులో 70% 60% గ్రౌండ్ నట్ సీడ్స్, అదే విధంగా 40% నల్ల నువ్వులు, వీటిని నెయ్యి తర్వాత జింజర్ వేసి యాడ్ చేసి మనం లడ్డుగా చేసి ప్రిపేర్ చేసి ఇంట్లోనే ఇవ్వటం వల్ల పిల్లలకు కావాల్సిన బాడీకి కావాల్సిన హీట్ అనేది ఎక్కువగా అందుతుంది. తర్వాత మన ఫుడ్ లో కొన్ని హీట్ ఉండే ఫుడ్ ని మనం ఇంప్లిమెంట్ చేసుకోవటం, మునగాకు, చింతాకు, తర్వాత కొన్ని గుగ్గులు టైప్ పెసర్లు, అలసందలు, తర్వాత ఉలవలు, ఈ విధంగా మనం మన ఫుడ్ లో పిల్లలకి ఇంట్లో నుంచే మనం ఏమేమి ఇవ్వాలి అనేది మనం తెలుసుకోగలిగితే మన వంటింట్లో ఉండే స్పైసెస్ ఉన్నాయి కదా, లవంగాలు, పసుపు, మిరియాలు, గార్లిక్, ఆనియన్, తులసి, పుదీనా, ఇవన్నీ అన్నమాట. వాళ్ళకి వైటమిన్ ఈ డెఫిషియన్సీ లేకుండా మనం కొన్ని రోజు ఒక 4 or 5 ఆల్మండ్స్ ఇవ్వటం వల్ల కూడా వాళ్ళ బాడీకి కావాల్సిన అన్ని న్యూట్రియంట్స్, అంటే మనం ఫుడ్ తో పాటు మిగతా స్పైసెస్ ఇవన్నీ మనం యాజ్ ఎ మదర్ గా మనకు అన్ని తెలిసిన, అంటే ఈ టైంలో అదే విధంగా ఈ సీజన్ లో ఎక్కువగా మనం ఫ్రిడ్జ్ వాటర్, ఫుడ్స్ అవంతా అవాయిడ్ చేయాలి. మంచిగా అంటే నీళ్లు కాచి వడగట్టి చల్లార్చిన నీళ్ళని ఇచ్చాము అంటే అక్కడే సగం డిసీజెస్ నే వెళ్ళిపోతాయి. కరెక్ట్ గా మనం వండిన 1 hour లోపు పిల్లలకి పెట్టాలి. నెక్స్ట్ వచ్చేసి ఇంకోటి ఏంటి అంటే వాళ్ళకి ఏది అంటే ఆ టైంలో ఏ ఫుడ్ ఇవ్వాలి అనే ఐడియా మనకు థింక్ ఉంటే మనం ఖచ్చితంగా మన పిల్లల సఫరింగ్ నుంచి మనం బయటికి పడేయచ్చు అనేది. ఓకే సార్, థ్యాంక్ యూ సార్ గివింగ్ దిస్ ఆపర్చునిటీ. బ్యాక్ టు హోస్ట్.